ओम अज्ञानं तिमिरन्धस्य ज्ञानञ्जनशलाकया चक्षुरुन्मिलितं तस्मै श्री गुरुवे नमः। जिसेतेन मनः भीष्टं स्थापितं येन शयनरूपं ददाति सर्वदान्तिकं वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीरूपं सहगणरघुनाथं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश्च हे कृष्ण करुणा सिंधु दीनबन्धु जगत्पते गोपेश तप्त कांचन गौरंग बिराजे वृंदावनेश्वरी ईशावानुसुते देवी प्रणमामि वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यश्च हरे कृष्णा सद्गुणमयी देवीदासी हरे कृष्णा डिस्टर्ब करता है क्या? हरे कृष्ण प्रणाम। प्रणाम। श्री श्री राधिका सुकुमार बोली कीर्ति निग्रह चंद्र चंद्रन विग्रह छाबी मर्ष वल्लभ कामतापबाधिका बुद्धमात्म पाद पद्म दश राधिका विश्वबंध जगता विबंदिता त्रिजारम বন্দিতা ত্রিজারম রূপ নিগম যৌবনাদি সম্পদান যৎসমা শিলহার্দ লীলয়া চ অসাজত হস্তিনাধিকা মধ্যমত্ম পাদ পদ্ম দাস্য রাধিকা রাসালস্য গীতনর্ম সৎকালিনী পণ্ডিতা প্রেম হরিম প্রবেশ সদ্গুণালি মন্ডিতা বিশ্বনৈব গোপ যশী দালিত ভক্তি জাধিকা মুগ্ধমাত্ম পাদ পদ্ম দাস্য রাধিকা মুগ্ধমাত্ম পাদ পদ্ম দাস্য রাধিকা। হরে কৃষ্ণ। हरे बोल। एक्सीलेंट गुरु महाराज सुग्रीव वर्षित हरे कृष्णा। जय गौर प्रिय देवीदासी हरे कृष्णा। हरे कृष्ण प्रणाम। प्रणाम। श्री श्री राधिकाष्टकम में 3, 4 और 5 शोकुमार श्रेष्ठ पल्ल बालिका निग्रह चंद्र चंद्र नपलेन्दु शेष विग्रह स्वाभिमर्श वल्लभीश कामतापबाधिका मह्यमात्म पाद पद्म दस्यु राधिका विश्वबंध जौबता विबंदिता पिजारमा रूपनैव यौवनादि संपदान जत्समा शीलहार्दलीलया च सजत हस्तिनाधिका मह्यमात्म पाद पद्म दस्यु राधिका रासलास्य गीत नर्म सत्कलाली पंडिता प्रेम रम्य रूपवेश सद्गुणाली मंडिता विश्वनैव गोपजोषी दलित होपि जाधिका मह्यमात्म पाद पद्म दस्यु राधिका हरे कृष्ण। बोल। एक्सीलेंट गुरु महाराज सुग्रीव वर्षित हरे कृष्णा। तपस्वी माता जी हरे कृष्णा। हरे कृष्ण माता जी प्रणाम। प्रणाम। गीता श्लोक विभूति जप 11 নম্বর শ্লোক विभूति जप क्षमा एवं अनुकोपयं पार्थम
तेषामाय अनुपयं पार्थं ज्ञानं अनुपयं पार्थं तेषामानुपयं पार्थम् अहं ज्ञानमयं तमं तस्मा नाशयामि नशमय अत्तभावस्ता ज्ञानं दीपन भाष्यवस्त অনুবাদ আমি তাদের প্রতি অনুগ্রহ করার জন্য আমি তাদের হৃদয়ে উজ্জ্বল জ্ঞান রূপের প্রদীপের দ্বারা অন্ধকার নাশ করি। রাধিকা অষ্টকম। কুঙ্কুমান্ত কাঞ্চনান্তম গর্ভহর গৌরব পাঞ্চলিতাঞ্চলিতাঞ্চনাদম সর্ব কীর্তিনাদি সর্বসাধিকাম বল্লবেশ শোভ সর্ব বাঞ্ছিতা তারিকা মহাত্মায় দশদস্তরাধিকা হরে কৃষ্ণ মাতা। হরি বল। গুরু মহারাজ কৃপায় বর্ষিত হরে কৃষ্ণ। শিল্পী হরে কৃষ্ণ। হরে কৃষ্ণ প্রণাম। শ্রীমদ্ ভগবত গীতা যথাযথ চতুর্থ অধ্যায় জ্ঞান যোগ। শ্রী ভগবান উবাচ শ্লোক নম্বর 7 যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত অদ্ভুত্থানাম অধর্মস্য তদাত্মানাং সৃজাম্যহম। অনুবাদ: হে ভারত, যখনই ধর্মের গ্লানি হয় এবং অধর্মের অভ্যুত্থান হয় তখনই আমি নিজেকে প্রকাশ করে অবতীর্ণ হই। প্রণাম। হরে কৃষ্ণ। হরি বল। এক্সেলেন্ট। গুরু মহারাজ কৃপায় বর্ষিত হরে কৃষ্ণ। লক্ষ্মী মাতাজি হরে কৃষ্ণ। হরে কৃষ্ণ মাতাজি। হরে কৃষ্ণ। হরে কৃষ্ণ। ওম ওম নমো ভগবতে বাসুদেবায়। শ্রীমদ্ ভগবদ গীতা দ্বিতীয় অধ্যায় শ্লোক নাম্বার 22। বাসাংসি জীর্ণানি যথা বিহায় নবানি গৃণান্তি নরোহ পরাণি তথা শরীরানি বিহায় জীর্ণানি অন্যানি সংয়াতি নবানি দেহি। অনুবাদ: মানুষ যেমন জীর্ণ বস্ত্র পরিত্যাগ করে নতুন বস্ত্র পরিধান করে, দেহীও তেমনি জীর্ণ শরীর পরিত্যাগ করে নতুন দেহ ধারণ করেন। শ্লোক জগন্নাথ অষ্টকম 1 কদাচিৎ কালিন্দী তট বিপিন সঙ্গীত তরল মোদাবিরি নারী বদন কমলা সাদ মধুপ রমা শম্ভু বর্মা মর পতি গণেশাচিত পদ জগন্নাথ স্বামী নয়ন পতগামী ভব তুমে। জগন্নাথ স্বামী নয়ন পতগামী ভব তুমে। পূজে সেব্যং বেনুং শিরসি শিখি পিচ্ছং কটিতটে দুকলং নেত্রান্তে সহচর কটাস্কং বিদধতে সদা শ্রীমৎ বৃন্দাবন বসতি লীলা পরিচয় জগন্নাথ স্বামী নয়ন পতগামী ভব তুমে। হরে কৃষ্ণ। হরি বল। এক্সিলেন্ট এক্সিলেন্ট এক্সিলেন্ট। অতি উত্তম অতি উত্তম। আজকে তারা বসাসুরি নাই। ঠিক আছে, সবার বলা হয়েছে। হরে কৃষ্ণ। সবাই গুরু মহারাজের জন্য, শারীরিক সুস্থতা এবং দীর্ঘায়ুর জন্য আমরা 3 বার প্রার্থনা করি, আর সবার মঙ্গলের জন্য 3 বার প্রার্থনা করি। একসাথে বলেন, জয় শ্রীকৃষ্ণ চৈতন্য জয় শ্রীকৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ প্রভু নিত্যানন্দ রাধা গদাধর শ্রী অদ্বৈত গদাধর সাদি গৌর ভক্তবৃন্দ শিবাসাদি গৌরভক্তবৃন্দ
একসাথে বলেন হরে কৃষ্ণ Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare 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 Rama, Hare Hare Rama, Rama Rama, Hare Hare. Hare Hare Krishna, Hare Krishna, Krishna, Hare Krishna Krishna, Hare Krishna, Hare, Hare Hare Rama, Rama, Hare Rama Hare Rama, Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna Krishna, Hare Hare, Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Hare Krishna, Hare Hare Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Krishna, Hare Krishna, Hare, Hare Hare, Hare Rama, Hare Rama, Rama Rama Rama, Hare Hare Hare. Hare, Krishna, Hare Krishna, Krishna Hare Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare, Hare Hare Rama, Rama, Hare Rama, Hare Rama Rama, Rama, Rama Hare Rama, Hare. Hare Hare Hare, Krishna, Hare Hare Krishna, Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Hare Krishna, Krishna, Hare Hare Hare, Hare, Hare Hare Rama, Rama, Hare Hare Rama, Rama, Rama Hare Rama, Rama, Hare Hare Hare, हरे नाम संकीर्तन की जय शिला Jai, प्रभुपाद की जय शिला गुरु Jai, महाराज Jai, Jai, की जय Jai, अनंत Jai, Jai, कृष्ण बिंद की जय Jai. Jai, सीतानाथ जय प्रेमानंदे हरि हरि बोलो Hare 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 Hare, Bol. हरे कृष्णा सकाले